심랑자 용궁이 들어갈지 팔선여 교자매고 용진이 시위허유 청학단장 동작 앞지를 진동하여 통유로 들어갈지 천상선관단자들이 신소주를 그리 보려오고 좌우로 들어갔었다 탁을 질각을 타고 안기생난을 타 구름 단척성자 사자 딸 칼쓰그림과 마구슬주 낙포선주 나막불팔선녀 다 모두 모았는디 소장공원 들어가니 페루찰드시개로다 향계도 이상하고 풍화의 기절도 하여 왕자지로 던피되지나 나로다 장자박의 고통소리로 이럴되 세연자 검은고실랑지둥둥 확정사 족장굴 저지랑포청 원탈북을 치대 두둥둥둥 지옥청 등을 빠져 불사구 위국 소뜬의 노랭을 치 음식 소품 배 큽니다 초석은 없구냥 진비 각각 찬 수지들로 그대 추자의 그루를 높을 저기 뜻밖의 당부님 일어나며 오빠 손에 들리오니 삼천국녀 그 빌며 광안전 후토 부딪히 오신다그날 신랑자 바라보니 요저 숙녀공에 가야 부인껏 되돌아 보며 신랑자를 풀려간고 내 딸신 정리해왔구나 니가 나를 모르라 내가 네 의미로다 나도 본신 선녀로서 적혀지 이를 가리 두십 년이 너를 낳고 죽은 후에 옥강산지 정식으로 광안전 후토 부딪히는 지에 속하여 정리와 지내는 내 딸식의 효성 누에 붙인 눈뜨리로 인속을 준다시여 무녀생명을 허지했더니 군들지가 부겄구나 목을 안고 통곡하니 신랑자뿐이 없어 아무 말도 우선선이 못 지들게 앉히면서 아이고 어머니 시사의 그 속 세제 부들 날을 낳고 그 길로 병지 들어가 아무 푸는 붙이는 게 날 맺히고 돌아가지 가부지 사지 그리 남과 턱은 눈물 절로 나고 푸는 식자를 나서 고치 놀고 물약기로 등색 하들너지 오늘 이 기회니요 양손으로 젖을 켜고 집도 대고 아름 먹고 그리니 양금 오름을 그르니 부인 더욱 끔찍아야 짙은 내 딸이야 나도 너는 나은 후 천명을 못 이겨 아무 분은 너의 부친에게 너 맺히고 죽은 후 평생한 일로니 오늘 이와 만났으니 지상에서 못 먹으긋려 그 눈으로 셀컬 먹어보아라 수제 울며 그는 말이 확장 속에 달려있기요 무친도 못 볼 줄로 우리 덕스러웠더게 어머니 높으신 덕으로 그 밀문의 상복을 해줬으니 부친 이별온이 무거워졌으나 무친 딸로 가긋니다 해증은 그러나 우연히 날렀으니 세상을 다시 나가서 녹을 부친 그를 불려라 우연히 날렀어 우연히 날렀어 우연히 날렀어 우연히 날렀어 아aja 우연히 날렀어